హాయ్ అండి, ఇవాళ ఈ వీడియోలో నేను హెయిర్ డ్రయర్ని చూపిస్తున్నాను. ఇది వచ్చేసి 1000 వాట్స్ అన్నమాట. దీన్ని నేను డీమార్ట్లో కొన్నాను. ఇది వచ్చేసి డీమార్ట్ ప్రోడక్ట్ అన్నమాట. ఇది నాకు 379 రూపీస్కి వచ్చింది. ఇన్స్ట్రక్షన్స్ అవన్నీ కూడా దీని బాక్స్ మీద ఇచ్చారు. దీని రేట్ వచ్చేసి అసలు 425 రూపీస్కి, కానీ నాకు వచ్చింది మాత్రం 379 రూపీస్కి వచ్చింది. దీని కలర్ వచ్చేసి పింక్ కలర్ అన్నమాట. ఇందులోనే బ్లూ, గ్రీన్ అన్ని కలర్స్ ఉన్నాయి. లాంగ్ వైర్ ఇచ్చారు. ఇది ఫోల్డింగ్ కూడా ఉన్నది. మనకి ఫోల్డింగ్ కూడా ఈజీగా అవుతుందన్నమాట. అలాగే మనం దీన్ని పై ఉన్నదాన్ని రిమూవ్ కూడా చేసుకోవచ్చు. క్లీన్ చేసుకోవడానికి ఈజీగా ఉంటుంది. ఇలా ఫోల్డింగ్ చేసుకుని హ్యాంగ్ కూడా చేయొచ్చు. దీన్ని మనం ఎక్కడైనా హ్యాంగ్ కూడా చేసుకోవచ్చు. దీనిలోనే కలర్స్ ఉన్నాయన్నాను కదా, ఆ వీడియో కూడా నేను పెట్టాను, ఒకసారి చెక్ చేసుకోండి.